Hi everyone, আসসালামু আলাইকুম। Welcome back to my Facebook page and YouTube channel Jannat Daily Vlog. কি অবস্থা বেগ্গুনর, কেন আছন আঁর আফারা ভাইয়ারা? আশা গরি বেগ্গুন ভালা আছন। আঁই অনরার জান্নাত আফা আবার আইগিয়ি গই গুরমিক্কা উগ্গা ব্লগ ভিডিও লই। আশা গরি ভিডিও অনরাত্তুন ভালা লাগিব। তো চলন শুরু গরা যাক। তো আজিয়া দেখিবান তো সাগর ফারর সুন্দর সুন্দর দৃশ্য। তো আঁরা অইলাম দে সাগর ফারত আইগিয়ি গই, সাগর ফারত আইয়েরে অইলদে ভিডিও ন গরগুম তা কি গরি অয়। তো এই তো, অনর অইলদে এই দি সকালর টাইমত্তু বারো আঁই মনে গরি ওই যে, অনর 2টা 3টার ফরে আরো বেশি ভালা লাগে, কারণ এই সমত বেশি বেশি রইদ থাহে। আচ্ছা, যাই হোক, তো আঁরা এডে এসি আইয়েরে অইলদে কিছু ভিডিও গরির আর চারিপাশে এক্কিনি অনরারে দেহাইর। তো এই তো দেইখতা লাইগ্গন ওই যে সাগর, আর এই তো এডে মাঝে মধ্যে জোয়ার আইয়ের, জোয়ার আইয়েরে অইলদে এনে এনে ভিজি যাগই, এনে আবার ফুয়াই যাগই। এই জিনিসগান খুব বেশি ভালা লাগে, আর বিশেষ গরি ভালা লাগে সাগরর গর্জন। অনে যদি সাগরর গর্জন হুনতে চন, অবশ্যই কক্সবাজার আহিবান আর রাতি আইবান। ওরে সাগরর গর্জন এত বেশি সুন্দর, মানে শব্দ উয়া। তো যাই হোক, এই যে চন, এডে অইলদে গিয়া আইয়ের, অনর কি হয় দে, ওই যে জোয়ার আইয়ের, জোয়ার আইয়েরে অইলদে কি, জোয়ার আইয়ের, জোয়ার আইলে অইলদে ফিছর মিক্কা যারগই, তারফর অইলদে অনর এই আবার অইলদে এডে ফুয়াই যারগই। তো এই আসলে আঁরা যে ফানিত নাইম্মি বা ইয়া গরি কি আসলে ওই ভিডিওগিন আঁরা এডে গরি ন ফারি, হারন আসলে ওই মন মানসিকতা ন থাহে, হারন ওই যে আঁর ফুয়া তো অনেক বেশি অসুস্থ আছিল। আঁর মূল হারন আছিল যে কক্সবাজার যাইবার, যিয়ান সত্যি হতা, আঁর ফুয়া অইলদে অসুস্থ, তারে নিয়ে, তারে লই যাইয়ুম, তার হয়তো বা ভালা লাগিব। তো এই হারনে কক্সবাজার গেলাম বই। রাতিয়া ডাক্তার দেহাই এনে সকাল বেলা অইলদে কি, কক্সবাজার গিয়ি গই। তো বন্ধু অল, হনে হত্তু বই আঁর ভিডিও চন, অবশ্যই কমেন্ট গরি জানাইবান। যারা যারা চ্যানেল নতুন, যারা যারা চ্যানেল এহনো সাবস্ক্রাইব ন গরন, প্লিজ আঁর চ্যানেল সাবস্ক্রাইব গরিবান, ফাশে থাহা bell icon on গরি দিবান। এতে গরি যেত্তাই ভিডিও ছাইগ্গুম, মর অনরার হাছে নোটিফিকেশন চলি যাইবো। আর যারা যারা চ্যানেল সাবস্ক্রাইব গরিবান, তারারে অসংখ্য অসংখ্য ধন্যবাদ। আর যারা যারা ফেসবুক পেজত্তুন আঁর ভিডিও চন, অবশ্যই পেজত উগ্গা লাইক ফলো দিবান। আর ভালা লাগিলে অনরা উগ্গা কমেন্ট গরিত ফারন, আর অনরার মতামত জানাইত ফারন। তো এই তো সাগরত চন, এই যে ঢেউ আইয়ের আবার যার, এই অইলো অবস্থা। ঠিক সেম আঁর জীবনও এরকম, ঠিক আছে? এক জাগাত স্থির ন অইবো জীবন, জীবন মানুষরে যে হডে লই যাগই, আসলেই তো। আঁর ফুয়া মানে অনরারে কি হইয়ুম, বয় তো ইন গিয়ে যাইবার ফর অইলদে, হদিন ফর অইলদে ভিডিওর ভয়েস এগিন দির। কিন্তু বিশ্বাস গরিবান কিনা হই ন ফারি, এই যে হালিয়া রাতর হতাও যদি হই, এক ফোঁড়া রাতিয়া ঘুম যাইত ন ফারি, আঁর ফুয়া অইলদে ঘুম যাইতো ন দে। ডাইরেক্ট ফুরা 6টা, 6:30 বাজে, তহন শুধু আঁই দেক্কেনা অন্তত পক্ষে এক্কানা গরি চোখ লাগাইত ফারি না চাই, মানে কি হইয়ুম হষ্টর হতা। তো এডে গিয়ে দি খুব হষ্টত্তুন, সুখত্তুন ন যাই। মানুষ তো খুশি অইয়েরে কক্সবাজার যায়, কিন্তু আঁরার এই খুশির মুহূর্ত ইয়ান নাই, শুধু আঁর ফুয়ারে এক্কানা মানে কি খুশি রাখিবার লাই বুলি এই কক্সবাজার যন। আচ্ছা, যাই হোক, এহন অইলদে ঘোড়াত নেজি, অনরার ভাই ঘোড়াত উঠি, আর আঁর ফুয়ায়ে ঘোড়াত চড়ের, এই আর কি। তো এই এক্কানা গরি ভিডিও ধারণ গরি। আসলে এই সুন্দর মুহূর্ত যদি ভিডিও ধারণ না গরি, আর কেন অয়? তো এই তো আশেপাশেও চন কি সুন্দর দৃশ্য। আর কক্সবাজার মানে কি হইয়ুম, মানে উগ্গা শান্তির জায়গা। আঁর হাছে মনে হয় উগ্গা শান্তির জায়গা। মাঝে মধ্যে তো আঁত্তুন যহন রাতিয়া ওই যে রাতিয়া যে গেলাম, আঁত্তুন তো ইচ্ছা গরে তো শুধু চিৎকার মারি। আসলে হষ্টর হতা হারে হইয়ুম, ওই সাগরর বুকত অইলদে উগ্গা চিৎকার দিয়েরে অইলদে কি সাগররে জানাই। মানে ভয়েসগিন দির আঁর হইজ্জাগান, হইজ্জার ভিতরে ভূমিকম্পর মনে হয় এরকম। এতটা হষ্ট লাগে, মানুষ কক্সবাজার যায় অইলদে এক্কিনি আনন্দ গরিবার লাই, অথচ আঁরার আনন্দ আল্লাহ তাআলা তো ইন্নাম আঁরার হোয়ালত্তু লই গিয়ে গই। বিশ্বাস গরন, হাসি খুশি চেহারা, মানে, হাসি খুশি তো জীবনত্তু গিয়ই। যাই হোক, এহন অইলদে এডে এই অনরারে এক্কানা গরি দেহাইর চারিপাশে। তো এই বন্ধু অল, হনে হত্তু বই আঁর ভিডিও চন, অবশ্যই কমেন্ট গরি যান। তই কি হইয়ুম আর, তই আর এক্কান জিনিস অইলদে কি, মানুষ অলদি কক্সবাজার যায়, আসলে আঁই যেন এই আঁর হষ্টত্তুন আঁর সুস্থ আঁর ফোয়ারে লই গেইয়ে। তদ্রূপ এডে হাজার হাজার মানুষ আছে, এক একজনর হষ্ট, বেগ্গুন যে সুক্কুত্তুন যায় তা নয়। হয়তো বা কেয়াই মা বাফরে লই যার, মানে কি মনান ভালা গরিবল্লাই, কেয়াই ভাই বোনরে লই যার, কেয়াই বউরে লই যার, কেয়াই অলদি বাইচ্চারে লই যার। কিন্তু আঁর এক্কান হতা অলদি কি, কিছু কিছু ইউটিউবার, কিছু কিছু ইয়ে আছে, হদিন আগে বিশেষ গরি ফেজর নিজে দেক্কি, 2 দিন আগে মনে হয় এগ্গো ইউটিউব চ্যানেলর মধ্যে দেক্কি, এই যে মানে বিশেষ গরি মেয়ে ফোয়ালর হনর অলদে যে গোসল গরে, এডে তো কক্সবাজার গিয়ে ভাই, এদ্দুন টিয়া ফইসা হরচ গরি গিয়ে, আসলে আঁরা মেয়ে ফোয়াল তো সারা দিন সংসারর মধ্যে বাইচ্চা, সন্তান, মানে প্রত্যেক কিছু লইয়েরে অলদে হাঁটাহাঁটি গরি তো যাই। অনর এত কিছু একদম খেয়াল গরি পারবে, অনরা বেগ্গুন মানে আঁই যেন গিয়ে আঁর হষ্টত্তুন ফানির মধ্যে গিয়ে, ফানির মধ্যে নেমি, আঁই অলদে আঁর ফোয়ারে সময় দিয়ে, তদ্রূপ এরকমই তো। কিন্তু এডে এত মানুষর কি এত মানে কি হইয়ুম, ব্রেনর মধ্যে এত কিছু থাহে, এডে যারার হারাপ মন মানসিকতা থাহে, ইতারা তো মানে হন্ডে মেইফোয়ালর হুন্দি ফাছা দেহা যার, হুন্দি কি দেহা যার, এগিন ভিডিও গরের। আচ্ছা, হনরা এক্কান হতা হন চাই, উগ্গো মরত ফোয়া মানুষ, ধরন গেঞ্জি ফরি গোসল গরের, লুঙ্গি ফরি গোসল গরের। এডে অনে মনে গরন উগ্গো এনে সাবা ফ্যান্ট ফরি গোসল গরের। তো মানুষ যখন হর ভিজা থাকিবো, মানুষ ইবারে সম্বন্ধে ভিডিও গরলে হন্ডিল্লা লাগিবো? আর এক্কান হতা অলদে কি হইত না, আঁই তো এনে ভিডিও গরিগি, কিন্তু ভিডিও গরিগি দে আসলে আঁই কিয়ার উদ্দেশ্য গরি ন গরি। আঁর ভিডিওত নিজে বেশিরভাগ মরত ফোয়ার ভিডিও উডি গিয়ে গই। তো আঁর উগ্গো টিকটক আইডির মধ্যে আঁর ভিডিও দিয়ে তো, এডে কমেন্ট গরিগি যে অলদে, কি যুগ আইস্যে, মাইফোয়ালে ভিডিও গরে মরত ফোয়ারে, মরত ফোয়া ভিডিও গরে। আসলে এই মন মানসিকতা আঁর হনো সমত ন আছিল। আর আঁর নিজর জ্বালায় আঁই ন বাঁচির, আঁই অন্য জনর ভিডিও গরিয়েরে ভিউ আঁর এই দরহার গান নাকি। তো যাই হোক, এডে অলদে অনরা যারা এরকম ভিডিও গরন, প্লিজ এরকম ন গরিগন। অনরার ঘরো তো মা বোন আছে, এভাবে অন্য জনর ভিডিও ধারণ গরি একদম মানে কি একদম গমিন ন দন। অনরা মানে কি হইয়ুম, অনেকে আবার হয় দে বোরহা ফরি কেন যায়? আচ্ছা, যারা বোরহা ফরি যায় এই ফানির ভিতরে, আচ্ছা, যে মানিলাম, যারা বোরহা ফরি যায়, আঁই তো তারার ভিডিও দেক্কি, ইতারার ফিছদি ভিডিও গরে, ইতারার ইন্দি ভিডিও গরে, উতারার উন্দি ভিডিও গরে। ভাইরে ভাই, ভিউজর এত বেশি দরহার, একবারে ইল্লা গরি টিয়া হামন ফরে না। আচ্ছা, যাই হোক, আঁই আঁর মতামত জানাই। আর এক্কান হতা অলদে কি, আরো মানে অনেক এরে দুঃখর কাহিনী আছে, পরবর্তী ভিডিওর মধ্যে অবশ্যই জানাইয়ুম। তো যাই হোক, আঁরা গেলাম বুদি অলদে কি চা বাগানত। ইন আঁর খুব হষ্টত্তুন, আঁর তো খুব হষ্ট লাইগ্যে, ভিডিও ইগিন যখন দেক্কি, খুব হষ্ট লাইগ্যে। আঁরাও তো আঁরার মাইফোয়ারে লইয়েরে অলদে ফানিত নেমি, ঠিক আছে? এহন এক একজন এক এক, মানে হইলাম ধরন এই সন্তানরে লই যায় বা ইয়াত যায়। এরকম মানে কি ব্রেনর মধ্যে তো এত কিছু ন থাহে। যখন ইতারা অলদে সারাদিন আসলে আঁরা মাইফোয়াল সারাদিন সংসারর ফিছনে হাঁড়ি, যখন আঁরারে লই যায় তখন কি আর এত কিছু ব্রেনর মধ্যে থাহে? এহন যারা তো ওই মন মানসিকতার মধ্যে থাহে তারা তো এগিন লইয়ে থাহে। যাই হোক, আঁরা অলদাম দে এহন চা বাগানত আগেই গই, চা বাগানত আইয়েরে অলদে কি, আঁরা অলদে এহন ইয়া হাইয়ুম। অনর কি হয় দে, ওই যে চটপটি হাইয়ুম। এহন আঁর ফোয়া অলদে চটপটি ন হাইবো। তো আঁর ফোয়ারে অলদে ফোয়ানা ফোয়ানা, আঁর ফোয়ারে অলদে ফোয়ানা ফোয়ানা অলদে কি ফুচকা হাবাইয়ে। তারপর অলদে, এডে অলদে আঁর ফোয়া সন নিচে যাইয়েরে বই থাইক্যে। এত কিছু গরনর ফর তারে খুশি রাখিবার লাই বুলি এই কক্সবাজার দৌড়ে দৌড়ে গেলাম বই। অথচ তার হনোদিন আঁই হাসি খুশি চেহারাগান মানে কি, মানে ন দেখিলাম। ইয়ান অলদে আঁর সবচাইতে বড় হষ্ট। তো যাই হোক, আঁই অলদে এডে বই বই অলদে চা বাগানর বা আশেপাশে এক্কিনি ভিডিও গরির আর অনরারে দেহাইর। এডে বই থাকিলে যে এত শান্তি লাগে হইবার মতো নয়। এই চা বাগানত যখন বই থাকিবান, অনে যখন এক কাপ চা হাইবান বা কফি হাইবান, মানে সাগরর ইক্কা যখন চাই, মানে এই অনুভূতিয়ান কিরকম আসলে বুঝাই ন ফারিবান, ঠিক আছে? কিন্তু অনে এডে বেশিক্ষণ বইতো ন ফারিবান। এই যে চেয়ারগিন দেইক্কন, এডে বেশিক্ষণ বইতো ন ফারিবান। এডে বেশিক্ষণ বইলে অনরার এদ্দুর তুলি দিবো। ওই হাইতে থাহন ফরিবো, বুইজ্জন না? তো যাই হোক, আঁই অলদে এডে বইস্যিলাম, ইতারারে যখন হইয়ি, ইতারারে প্রায় আধা ঘন্টার ঊর্ধ্বে, আরো বেশি মনে হয় বইস্তো দিয়ে। এই যে ঘোড়া লই যার, ইতারা তো ফুসল লই, ইতে বলে ইতারার ঘোড়া। যাই হোক, ইতারার ব্যবসাও ভালো হয়। আর এই তো আশপাশে মানুষে ভিডিও গরের, আর অলদে ছবি তোলের। আসলে ভাগ্য চন, আঁর বাইচ্চা যদি সুস্থ থাইকতো, আজি আঁর বাইচ্চা কি ঠিক এভাবে আনন্দ গইত্তো। তো জীবনত কিছু কিছু জিনিস আছে, হনোদিনও ফুরন অইবার নয়, আর অপ্রাপ্তি থাকি যায়। কি হইয়ুম, তারফরেও অনরা জান্নাত আপু হাসি খুশি ভিডিও গরি, ভিডিও দি বেকে মনে গরে, আহ, কি শান্তি, মানে, জান্নাত আপু কি রং তামাশার তালত আছে যে এরকম, আসলে না। এই কন্টেন্ট তৈরি গরার মূল উদ্দেশ্য অইলদে আঁর বাইচ্চা। আঁই চাই আঁর এই চ্যানেল, মানে, আঁর চ্যানেল বা পেজ যত, আঁই একটিও যদি ইনকাম গরি, আঁই মনে গরি আঁর সন্তানর, ঠিক আছে? ও তো হনোদিন আঁরে হামাই হাবাই ন ফারিবো। তো আর আঁই এগ্গুয়া নারী হিসাবে ঘরত বই আঁই যতটুকু, মানে কি, ঘরত বইয়েরে যদি আঁই উগ্গুয়া টিঁয়া ইনকাম গরিত ফারি, আঁই আঁর বাইচ্চার লাই যদি উগ্গুয়া টিঁয়া ইনকাম গরিত ফারি, ন কে গরিত ফারিম? আর এই যে মানুষ মনে গরে ইউটিউব, আসলে ইউটিউবিং যারা গরে তারা হইত ফারে অত হষ্ট, তারফরেও এই আর কি, অনরার লগে শেয়ার গরিবার চেষ্টা গরি। আর অনরা সব সময় আঁর ফাশে থাকিবান, আঁর ফাশে থাকিবান, অনরা আঁরে সাপোর্ট গরিবান, অনরার ভালোবাসায় আজি এতটুকু হাঁটি হাঁটি ফা ফা গরি। তো কি হইয়ুম, ভাষা হারাই ফেলাই। জীবন আসলে মানুষর জীবনান বড়ই অদ্ভুত, তাই না? মানে কি, যাই হোক, বেগ্গুন ভালা থাইক্কন, সুস্থ থাইক্কন, নিরাপদে থাকিবান, জান্নাত ডেইলি ব্লগরে বেশি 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 সাপোর্ট গরিবান। অনরার হাছে রিকোয়েস্ট থাকিবো, অনরা আঁর ফাশে থাকিবান, আঁই অনরার হাছে কৃতজ্ঞ। আর এই তো সামনে যাইতে যাইতে অইলদে, আঁই অইলদে খিদা লাইগ্যে, আর বেগে অইলদে এত্তুন চাইদে হানা হাই, আর একবার লাই অইলদে না হাই। তারফরে ইতারা দাফা ইয়ন ইয়ন, বিশ্বাস গরন, হাবার গিন যে এত বাজে আছিল, মানে খুব হারাফ লাইগ্যিল, মানে খুব হারাফ লাইগ্যিল। টিঁয়াও লইয়ে, ফইসাও লইয়ে, যাই হোক, এরকম ন গরলেও অয়, হেতাল্লাই এত্তুন হানা না হাই, যাই হোক। বেগ্গুন ভালা থাইক্কন, সুস্থ থাইক্কন। আবারও আই যাইয়ুম বই নতুন হনো ভিডিও লই, সে পর্যন্ত বেগ্গুনরে আল্লাহ হাফেজ। আসসালামু আলাইকুম। দেহা অইবো নতুন হনো ভিডিওর মধ্যে।